హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ అండి. అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారా ఫ్రెండ్స్? ఈరోజైతే నేను మీకు వాటర్ మిలాన్ చికెన్ పకోడా ఎలా తయారు చేయాలనేది చూపించిపోతున్నాను. ఇదైతే చాలా టేస్టీగా ఉంటుందండి. చాలా అంటే చాలా బాగుంటుంది చికెన్ పకోడీ. ఈ పకోడీ ఎక్కువగా కర్నూలు సైడు బాగా ఫేమస్ అండి. ఇది కర్నూలులో అయితే బాగా ఫేమస్. ఈ పకోడా మీకు ఇప్పుడు ఎలా తయారు చేయాలనేది మీకు చూపిస్తాను. చాలా క్రిస్పీగా చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. మీకు ఎలా తయారు చేయాలనేది చూపిస్తాను రండి ఫ్రెండ్స్. వాటర్ మిలాన్ చికెన్ పకోడీ ఎలా తయారు చేసుకోవాలనేది చూపిస్తున్నాను. ఇప్పుడు ముందుగా నేను కేజీ చికెన్ తీసుకున్నానండి. మీరు ఈ సైజు పీసులు కట్ చేసుకోండి. దీనికన్నా పెద్దగా ఉండకూడదు, చిన్నగా ఉండకూడదు. మినిమం 25 గ్రాములు అలా వచ్చేలాగా ఈ సైజ్ చికెన్. 1 టీ స్పూన్ సాల్ట్ వేసుకుంటున్నాను. ముందుగా 2 స్పూన్ల కారం వేసుకుంటున్నానండి. నేను కారం పచ్చికారం వేసుకోండి, ఇంట్లో కూర కారం కాదు. 2 స్పూన్ల కారం, 1/2 స్పూన్ పసుపు, 1/2 టీ స్పూన్ మిరియాల పొడి, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1/2 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ చాట్ మసాలా. ఇప్పుడు ఇందులోకి నేను 3 యాలకులు, 3 లవంగాలు, 1 ఇంచు దాల్చిన చెక్క, ఈ 3 కలిపి పౌడర్ చేసుకుందాము. 3 కలిపి ఆల్రెడీ నేను పౌడర్ చేసుకున్నాను. ఇదిగోండి 1 స్పూన్ వచ్చింది. ఇది కూడా దీంట్లో వేసుకున్నాము. 1 స్పూను చికెన్ మసాలా పౌడర్. ఇప్పుడు దీంట్లో ఒక హాఫ్ టేబుల్ స్పూను ఆమ్చూర్ పౌడర్ వేసుకోవాలండి. మనకు మార్కెట్లో దొరుకుతుంది ఆమ్చూర్ పౌడర్. లేకపోతే ఇంట్లో ఇలాగా మనకి మామిడికాయ ముక్కలు మనం ఎండబెట్టుకుంటాం కదండి, మనకి పప్పులోకి కర్రీలోకి వేసుకోవడానికి. ఇప్పుడు ఇది నేను నూరుకుంటున్నానండి. కలంలో వేసుకుని జస్ట్ మనకి ఒక హాఫ్ టేబుల్ స్పూన్ అయితే సరిపోతుంది. ఇదిగోండి ఇలా నూరుకున్నాను నేను. మనకు పౌడర్ కూడా దొరుకుతుందండి. పౌడర్ అయితే 1/2 స్పూన్ సరిపోతుంది. ఇదిగోండి నేను ఇలా ఇది కూడా వేసుకుంటున్నాను. బాగా కలిపేసుకోవాలి కదా, కలుపుకున్నప్పుడు జాగ్రత్తగా బాగా కలుపుకోండి. మీరు లేకపోతే పౌడర్ దొరుకుతుంది, పౌడర్ వేసుకోండి. ఇది వచ్చేసి 1/2 టేబుల్ స్పూన్ టేస్టింగ్ సాల్ట్ అండి. ఇది కూడా మార్కెట్లో దొరుకుతుంది. ఇది ఫుడ్ కలరు, రెడ్ కలర్ తీసుకున్నాను ఫుడ్ కలరు. ఇది ఇంత వేసుకోండి కొంచెం. ఇప్పుడు ఇందులో 1 నిమ్మకాయ రసం పిండుకుంటున్నానండి, 1 నిమ్మకాయ. ఇది పకోడీ అయితే చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. ఒకసారి మీరు కూడా ట్రై చేయండి. 1 2 టేబుల్ స్పూన్లు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. ఇప్పుడు ఇవన్నీ కలిపి బాగా దీన్ని పట్టించాలి, అంటే బాగా మసాజ్ చేసుకోవాలన్నమాట. ఇలాగా బాగా పిసకాలి, ఇలాగ బాగా కలుపుకోవాలండి. ఇలాగా బాగా పట్టించాలి, ముక్కకి బాగానే కలపండి. ఫ్రెండ్స్, నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి. ఇది పకోడీ ఎలా వచ్చిందనేది నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ పకోడీ అయితే చాలా టేస్ట్గా ఉంటుందండి. బయట కూడా దొరకడం కూడా చాలా కష్టం, కానీ ఇంట్లో ఒకసారి ట్రై చేయండి. చాలా అంటే చాలా బాగుంటుంది ఈ పకోడీ. ఇలాగా అన్నీ వేసుకుని బాగా కలిపేసుకున్నాం కదండి. ఇప్పుడు దీంట్లో 1 కోడిగుడ్డు ఫస్ట్ మట్టుకు వేయొద్దు. ఇలా బాగా కలుపుకున్న తర్వాతనే ఇప్పుడు వేయండి. కలిపేసుకున్నాం, బాగా పట్టించేయండి, బాగా కలపండి. చిన్నప్పుడు మనం చూడండి అన్నం కలుపుకుని తింటున్నప్పుడు ఇలా పిసుకుని తింటాం చూసారా, అలాగా ఇప్పుడు బాగా కలపండి. చిన్నప్పుడు అలా కలుపుకుంటే మన అమ్మ వాళ్ళ కట్ట కొట్టేసేవారు, అలా తినకూడదని. ఇంక ఇప్పుడు ఇలా బాగా పట్టించి చికెన్ పకోడీ వాటర్ మిలాన్ చికెన్ పకోడీ అంటే ఏంటా అనుకుంటున్నారు కదా. ఇప్పుడే చెప్తాను నేను. దీంట్లోని వాటర్ మిలాన్ అన్నది కదా,
పుచ్చకాయతో చేసిందా ఏంటి అని కాదండి. ఇప్పుడు ఇలా బాగా కలిపేసుకున్నాక ఇప్పుడు దీంట్లో మనం టీ తాగుతాం కదండి, చాయ్ తాగే గ్లాసులు, టీ తాగే గ్లాసులతో 2 గ్లాసులు వాటరు. ఇదిగోండి. ఇదేంటి వాటర్ వేసేసుకుంటుంది అనుకుంటున్నారా? చూడండి, తర్వాత లాస్ట్లో మీకే తెలుస్తుంది. వాటర్ ఏముండదు, ఇలా గ్రేవీ టైప్లో. చూసారా? 2 టేబుల్ స్పూన్లు మైదా, 2 టేబుల్ స్పూన్లు వరిపిండి, 2 టేబుల్ స్పూన్ల కార్న్ఫ్లవర్. ఇప్పుడు ఇవన్నీ బాగా కలిపేసుకుందాం మనం. బాగా కలిపేసుకున్నాక చూసారా, ఇంకెలా లూజ్గా ఇలా ఊగుతున్నప్పుడే ఇప్పుడు ఇలా 2 దోసలు ఇంతంత 2 సార్లు ఇలా పెరిగి వేసుకోండి. పెరిగి ఏంటి పకోడీలోకి అనుకుంటున్నారా? ట్రై చేయండి. ఇలాగా చాలా అంటే చాలా బాగుంటుంది టేస్టీగాని. ఇలా పెరిగి వేసేసుకుని దీన్ని కూడా ఇలా బాగా కలిపేసుకుందాము. నేను ఎలా చెప్తున్నానో స్టెప్ బై స్టెప్ అలాగే సేమ్ కలపండి, కానీ ఏ డౌట్స్ పెట్టుకోవద్దు. ఇదేంటి పకోడీకి 2 గ్లాసులు నీళ్ళు పోస్తుంది, పెరిగేసింది అని గట్టని ఏం అనుకోవద్దు. ఇలా బాగా పెరిగేసి ఇలా బాగా కలిపేసాం కదా. ఇప్పుడు చెప్తానండి. ఇప్పుడు అసలు అయింది ఏంటంటే, ఇప్పుడు 1 కప్పు జీడిపప్పు వేసుకోండి. నా దగ్గర కొంచెం తక్కువ ఉంది, కొంచెం ఎక్కువ వేసుకోండి. ఇలాగా 1 కప్పు జీడిపప్పు, 1 కప్పు వాటర్ మిలన్ సీడ్స్. ఇదేంటి ఇది వేస్తుంది అనుకుంటున్నారా? ఇందులోనే ఉందండి అసలైన టేస్ట్. ఓకేనా? ఇప్పుడు ఇదిలా వేసుకుని మొత్తం బాగా కలిపేసుకుందాము. ఇలాగా మనం వేసిన మసాలా అంతా వేస్ట్ కాకుండా మొత్తం జీడిపప్పుకి వాటర్ మిలన్ సీడ్స్ అంటే పుచ్చపప్పుకి పట్టేలాగా మొత్తం ఇలా బాగా కలిపేసుకోవాలి. ఈ పుచ్చపప్పు వేయడం వల్లనే, వాటర్ మిలన్ సీడ్స్ వేయడం వల్లనే పకోడీ చాలా క్రిస్పీగా, చాలా అంటే చాలా టేస్టీగా వస్తుంది. ఇప్పుడు ఇందులో ఫైనల్ టచ్ కరివేపాకు. కొంచెం కరివేపాకు ఎక్కువగానే వేసుకోండి, బాగుంటుంది. ఇది కూడా బాగా కలిపేసుకుందాము. ఇప్పుడు ఇలా బాగా కలిపేసుకున్నాక దీన్ని ఫ్రిడ్జ్లో పెడుతున్నానండి. ఎన్ని గంటలంటే నేను ఓవర్ నైట్ పెట్టేస్తున్నాను, అంటే ముందు రోజు నైటు కలిపేసుకున్నాను. ఓవర్ నైట్ పెడితే మట్టుకి చాలా అంటే చాలా టేస్ట్ వస్తుంది. మీరు కూడా గమనించండి. మార్నింగ్ తెచ్చుకుని ఈవినింగ్ పకోడీ వేసుకుంటారు కదా, ఒక 6-7 గంటలు ఉంచిన దానికి, ఓవర్ నైట్ ఉంచిన దానికి కూడా చాలా టేస్ట్ డిఫరెంట్ మారుతుంది. చాలా బాగుంటుందండి. నేను ఇది వేరే గిన్నెలోకి ఇలాగా తీసుకుంటున్నాను. ఇలా ఇప్పుడు దీన్ని ఓవర్ నైట్ నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నానండి. ఓకే ఫ్రెండ్స్, అదిగోండి ఓవర్ నైట్ అంతా నేను ఫ్రిడ్జ్లో పెట్టేస్తాను. మరుసటి రోజు ఇప్పుడు పకోడా వేసుకుందాము. చికెన్ పకోడా. స్టవ్ ఆన్ చేసుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్, ఆయిల్ వీటెక్కి లోపల ఇది ఒకసారి మళ్ళీ కలుపుకుందామండి. చూసారా, అసలు వాటర్ అనేది లేదు. ఎలా ఉందో అసలు వాటర్ అనేది లేదు. చాలా బాగా మ్యాగ్నెట్ అయ్యింది. ప్రతిదీ స్టెప్ బై స్టెప్ మీరు ట్రై చేయండి ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. మీరు బయట కూడా ఎక్కడ తిని ఉండరు నాకు తెలిసి. మ్యాక్సిమం ట్రై చేసి ఒకసారి ఎలా వచ్చింది అనేది నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. నేను ఇంకా మీకు కొత్త కొత్త రెసిపీస్ తోటి మీ ముందుకు వస్తాను. ప్లీజ్ ఫ్రెండ్స్ సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే. చూసారండి ఎంత బాగా వచ్చిందో. ఆయిల్ బాగా వేడైందండి. హై ఫ్లేమ్లో పెట్టుకోవాలి మనం ఆయిల్, ఎందుకంటే చికెన్ని ఫ్రిడ్జ్లో తీసుకున్నాం కదా, అది వేయగానే ఆయిల్ కొంచెం చల్లారినట్టు ఉంటుంది. చికెన్ని
వన్ బై వన్ ఇలా వేసుకున్నాము. ఆయిల్ వేడయింది. హై ఫ్లేమ్లో పెట్టుకోండి 5 minutes. హై ఫ్లేమ్లో పెట్టుకోండి 5 minutes. ఇలా ఇప్పుడు చిన్న మంటలో పెట్టుకున్నాము. ఇలాగా ఫ్రై చేసుకోవాలండి. 5 minutes అయితే హై ఫ్లేమ్లో పెట్టండి. అంటే ఫ్రిడ్జ్లో చేస్తాం కదా చికెన్, దాని గురించి అని. ఒక 5 minutes చిన్న మంటలో పెట్టేస్తే సరిపోతుంది. మీకు ఇంకో విషయం చెప్పాలి ఫ్రెండ్స్, ఇది వాటర్ మిలన్ పకోడీ. అంటే మనం పుచ్చపప్పు వేసాం కదా, ఇది కర్నూలు ఫేమస్ అండి. ఎందుకంటే ఇది మనం వేరే డిస్టిక్ కదా, ఇక్కడ నుంచి అక్కడికి వెళ్ళి తినాలన్నా వేరే డిస్టిక్లో ఉన్న వాళ్ళు తినలేరు కదా, అందుకని మనం ఇంట్లోనే ఇలాగా తయారు చేసుకోవచ్చు. ఇదైతే చాలా చాలా బాగుంటుంది పకోడీ. ఈ పుచ్చపప్పు వేయడం వల్ల ఏంటంటే అండి, హెల్త్ పరంగా చాలా మంచిది. నెక్స్ట్ చికెన్ బాగా క్రిస్పీనెస్ వస్తుంది. బాగానే చికెన్ అయితేనే బాగా కరకరలాడుతూ చాలా బాగుంటుంది క్రిస్పీగా. ఓకే అండి, ఇలా సరిపోతుంది. తీసుకున్నాం. చూసారండి వాటర్ సీడ్స్ చాలా క్రిస్పీగా. చికెన్ అయితే చాలా చాలా టేస్టీగా ఉంటుందండి. మీకు మళ్ళీ చెప్తున్నాను, మనం ఈ డిస్టిక్ నుంచి వెళ్ళి వేరే డిస్టిక్ వెళ్ళి తినలేం కదా. ఇది చాలా ఫేమస్ చికెను కర్నూలులోని. వాటర్ మిలాన్ చికెన్ పకోడీ. మిగతా అంతా కూడా మనం ఇలాగే ఫ్రై చేసేసుకున్నాము. మళ్ళీ హై ఫ్లేమ్లో పెట్టుకుని ఇలాగా పకోడీ వేసుకున్నాను. జాగ్రత్తగా వేసుకోండి, చేతి మీదకి వస్తుంది. ఇలా పకోడీ అన్నీ మొత్తం ఇలా ఫ్రై చేసుకున్నాం. డీప్ ఫ్రై చేసుకోవచ్చు ఫ్రెండ్స్. నిజంగా ఒక వాయి తీసాం కదా, ఈ రెండో వాయి అవి లోపల మొదటి వాయి తినేస్తారండి. నిజంగా చాలా చాలా అంటే చాలా బాగుంది, చాలా టేస్టీగా ఉంటుంది. మీరు ఒక్కసారి ట్రై చేసి నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. సేమ్ నేను ఎలా అయితే కొలతలు చెప్పానో అదే విధిగా ప్రాసెస్ అంతా అలా చేస్తే చాలా అంటే చాలా టేస్టీగా ఉంటుంది చికెన్ పకోడీ. చూసారా క్రిస్పీగా. నేనైతే ఆగట్లేదండి, వేస్తూనే ఉంటున్నాను, తింటూనే ఉంటున్నాను. చాలా అంటే చాలా బాగుంది. వాటర్ మిలన్ చికెన్ పకోడా రెడీ అయిపోయిందండి. చూసారా క్రిస్పీ క్రిస్పీగా సౌండ్ చూసారా ఎలా వస్తుందో. ఇప్పుడు ఇది ఇంకా ఉతకాలేదు. ఇది చూడండి, నేను దీంట్లోకి కారం, వెల్లుల్లి, సాల్ట్, ఉప్పు, ఈ 3 ఇలా వెల్లుల్లి కారం చాలా ఫేమస్ ఇది కూడానే. ఇలా వెల్లుల్లి కారం ఇలా రెడీ చేసుకున్నప్పుడు దీంట్లోకి ఇలాగా కలిపేసుకుందాం. బ్రౌనీ అరవకు. ఇప్పుడు దీన్ని ఇలాగా కలిపేసుకుందాం. చూసారా అయిపోయింది. ఇలా 2 చేతులు పెట్టేస్తున్నాను. కారం వెల్లుల్లి వేస్తే స్మెల్ కూడా చాలా బాగుంటుంది. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, వాటర్ మిలన్ చికెన్ పకోడా రెడీ అయిపోయింది. ఇలాగా ఆనియన్స్ ఉల్లిపాయతో నిమ్మకాయ చెక్క ఇలా పిండుకుని తింటే చాలా బాగుంటుంది. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్ ఫ్రెండ్స్.